มื้อนี้พามาเบิ่งภาพบรรยากาศครับ พี่น้องเพิ่นหาอยู่หากินตามแหล่งน้ำธรรมชาติ ช่วงฝนตกหลายๆ นี่ครับ อยู่แถวบึงกุย อำเภอโกสุมพิสัย จังหวัดมหาสารคาม และก็อ้อมๆ แอ้มแถวนั้นละ ก็พี่น้องได้ใช้อุปกรณ์หลากหลายอย่างครับ แต่ผู้ใดถนัดอิหยัง ก็มีเทิงยกสะดุ้งครับ มีเทิงตึกแหหาปลา มีเทิงซิดเบ็ดน้ำนะครับ แล้วแต่ว่าผู้ใดถนัดอิหยัง ก็ได้ปลาหลายครับ ได้ปลาอย่างน้อยก็ได้ลดรายจ่ายในครอบครัวในครัวเรือนละ เอาไปเฮ็ดแนวอยู่แนวกิน หลายคนหาได้หลายก็เอาไปขายนำครับ คือเป็นการสร้างรายได้ที่ดีในช่วงหน้าฝนครับ ในการใช้ภูมิปัญญา หาปลาหาสัตว์น้ำอยู่ในแหล่งน้ำธรรมชาติ ก็เป็นอาชีพที่เอิ้นว่าเป็นอาชีพตามฤดูกาลที่ได้จากภูมิปัญญานะครับ บ่ว่าสิเป็นทักษะการหว่านแห การยกสะดุ้ง หรือว่าการตกเบ็ดก็ตามนะครับ อ่ะ เดี๋ยวภาพบรรยากาศมาเบิ่งครับ ช่วงหน้าฝนจั่งซี้ละ พอฝนตกนี่ก็พี่น้องก็ได้มีโอกาสออกหาอยู่หากินนะครับ ในธรรมชาติ ในแหล่งน้ำต่างๆ ครับ